హరే కృష్ణ. హరే కృష్ణ అందరికి. ఈరోజు లెవెల్ 2 భగవద్గీత అవగాహన కార్యక్రమానికి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం, సుస్వాగతం. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वापदान्तिकम्। वन्देऽहं श्रीगुरो श्रीयुतपदकमलं श्रीगुरून् वैष्णवांश श्रीरूपं साग्रजातं सहगण रघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजनसहितं कृष्ण चैतन्यदेवं श्री राधा कृष्ण पादान् सहगण ललिता श्री विशाखान्वितांश। नमा ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामिन्निति नामिने। नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेषा शून्यवादी पाश्चात्यदेशतारिणे। हे कृष्णा करुणा सिंधु दीनबंधु जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते। तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। హరే కృష్ణ. సో ఈరోజు మనము భగవద్గీత యథాతథములో 15వ అధ్యాయమైనటువంటి పురుషోత్తమ యోగము అనేటువంటి అధ్యాయాన్ని ఈరోజు మనము చూస్తూ ఉన్నటువంటి ఇది. సో ఈ పురుషోత్తమ యోగము అనేటువంటి 15వ అధ్యాయం అంటే ఇక్కడ ఈ అధ్యాయంలో పురుషోత్తమ యోగము అనేటువంటి అధ్యాయంలో ఈ భౌతిక వృక్షాన్ని అంటే ఈ భౌతిక ప్రపంచం అనేటువంటి అశ్వత్థ వృక్షాన్ని దాటి ఆ పరమ పురుషుడైనటువంటి శ్రీకృష్ణుని చేరేటువంటి మార్గము మనకి ఈ పురుషోత్తమ యోగము మనకి తెలియచేస్తుంది. సో ముఖ్యంగా మనము భగవద్గీతను గురించి చదువుతూ ఉన్నప్పుడు మనకి శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉన్నటువంటి ఒక విషయాన్ని ఎప్పుడు కూడా గుర్తుపెట్టుకోవాలి అని చెప్తూ ఉంటారు. భగవద్గీతను ఎవరో ఒక మనిషి ఆ దేవదేవుని గురించి రాసినటువంటి గ్రంథం కాదు ఇది. భగవద్గీత స్వయంగా భగవంతుడైనటువంటి శ్రీకృష్ణుడు తన సన్నిహిత మిత్రుడు భక్తుడు అయినటువంటి శిష్యుడు అయినటువంటి అర్జునుడికి ఉపదేశించినటువంటి మరి మన కోసం ఇచ్చినటువంటి ఒక ఉపదేశం ఇది. అందుకే భగవద్గీతను మన ఊహల ప్రకారం కాకుండా శ్రీకృష్ణుడు ఏ విధంగా చెప్పారో ఆ విధానాన్నే అర్థం చేసుకోవాలి అని
మరి మనకి శ్రీల ప్రభుపాదులు వారు ఎప్పుడు కూడా చెప్తూ ఉంటుంటారు, మన ఊహల ప్రకారం కాదు. అదే విషయాన్ని భగవద్గీత 4వ అధ్యాయంలో శ్రీకృష్ణ భగవానులు వారు కూడా చెప్తారు. నేను ఈ దివ్య జ్ఞానాన్ని పూర్వము వివస్వానుడికి తెలియచేశాను, అది కాలక్రమంలో దాని యొక్క యోగం నశించినట్లు అనిపిస్తుంది అర్జున. అందుకే దీన్ని తిరిగి నీకు నా భక్తుడవు మిత్రుడు అయినటువంటి నీకు నేను తెలియచేస్తూ ఉన్నాను అంటూ చెప్పినటువంటిది. సో కనుక మరి ఈ భగవద్గీతను మనము ఎవరికి వారు వారి యొక్క ఊహల ప్రకారం కాకుండా శ్రీకృష్ణుడు ఏ విధానంలో చెప్పారో ఆ విధంగానే అర్థం చేసుకోవాలి అని చెప్తారు. అందుకే ఇక్కడ మనకి ఇస్కాన్ సంస్థ నుంచి ఇవ్వబడినటువంటి దీనికి భగవద్గీత యథాతథము అని అంటాం. సో ఈ 15వ అధ్యాయము పురుషోత్తమ యోగము. ఇంతకుముందు చెప్పుకున్నట్లుగా ఆ సర్వోన్నత పురుషుడైనటువంటి శ్రీకృష్ణుడితో మనకు సంబంధాన్ని తెలుసుకునేటువంటి యోగము. అంటే ఈ అధ్యాయంలో ముఖ్యంగా ఈ భౌతిక ప్రపంచం ఏ విధంగా పనిచేస్తుంది, జీవుడు ఎవరు, మరి సమస్తానికి మూలమైనటువంటి ఆ పరమ పురుషుడు ఎవరు. అందుకే చివరిగా శ్రీకృష్ణ భగవానులు వారు చెప్తారు ఇందులో, నన్ను పూర్ణ పురుషోత్తమునిగా తెలుసుకుని నన్ను భజించేటువంటి వాడే నిజమైన జ్ఞాని అని చెప్తారు. సో మరి అటువంటి ఈ భగవద్గీత యథాతథములోని 15వ అధ్యాయము మరి అందులో మొదటి శ్లోకము మనకి ఈ విధంగా ఉన్నటువంటిది. శ్రీ భగవానువాచ ఊర్ధ్వమూలమదః శాఖం అశ్వత్థం ప్రాహురవ్యయం ఛందాంసి యస్య పర్ణాని యస్తం వేద సవేదవిత్. దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారు అర్జునుడితో చెప్తూ ఉన్నారు, ఓ అర్జున, వేళ్ళు పైముఖంగా కొమ్మలు కింది ముఖంగా వేద మంత్రములు ఆకులుగా కలిగిన నశింపులేని అశ్వత్థ వృక్షము ఉన్నది అని చెప్పబడింది. ఈ వృక్షమును తెలిసినవాడు వేదాలను తెలిసినవాడు, యస్తం వేద సవేదవిత్ అంటూ చెప్తూ ఉన్నటువంటి అంశము ఇక్కడ. సో మరి వాస్తవానికి ఇక్కడ మనం చూస్తే ఈ శ్లోకంలో చెప్తూ ఉన్నట్లుగా ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారు మనకి ఆ ఈ భౌతిక జగత్తు యొక్క బంధనము ఏదైతే ఉందో దానిని అశ్వత్థ వృక్షంతో పోల్చుతూ చెప్తూ ఉన్నారు. సో ఈ విధంగా మరి కామ్యకర్మలలో నెలకొన్నటువంటి వానికి ఆ అశ్వత్థ వృక్షానికి అంతమే లేకుండా ఒక కొమ్మ నుండి మరొక కొమ్మకి నిరంతరము మారుతూ, సో ఇక్కడ మరి ఊర్ధ్వమూలం అధశాఖం అంటే మూలం పైకి ఉన్నటువంటిది, అధశాఖం అంటే క్రిందికి కొమ్మలు ఉన్నటువంటిది, కిందికి విస్తరించిన కొమ్మలు ఉన్నటువంటి అశ్వత్థము అనేటువంటి ఒక వృక్షము. చందాంసి పర్ణాని ఇక్కడ చెప్తున్నటువంటి చందాంసి యశ్య పర్ణానిలో చందాంసి అంటే ఇక్కడ మనకి వేద మంత్రాలు, పర్ణాని అంటే ఆకులు, దాని యొక్క ఆకులుగా, యశ్య అంటే దాని యొక్క ఆకులుగా ఉన్నటువంటిది. అలాగే
ఇక్కడ వేదవిత్. సో స ఇక్కడ యా తం వేద స వేదవిత్ అంటూ చెప్తూ ఉన్నాడు. వేదవిత్ అంటే వేదాలను తెలిసినటువంటి వాడు. అంటే ఇక్కడ శ్రీకృష్ణ భగవానులు వారు చెప్తున్నారు, శ్రీకృష్ణుడు ఈ భౌతిక ప్రపంచాన్ని ఒక తలకిందులైనటువంటి అశ్వత్థ వృక్షంతో పోలుస్తూ ఉన్నటువంటిది. ఎందుకంటే మనం ఒక చెట్టును చూసామనుకోండి, సాధారణంగా అది ఎలా ఉంటుంది? మూలమేమో కింద ఉంటుంది, ఆకులు కొమ్మలు పైకి ఉంటాయి. కానీ మరి ఇక్కడ చెప్తూ ఉన్నటువంటి మూలమేమో పైకి కొమ్మలు కిందికి ఉంది. అంటే ఈ సంసార వృక్షము అనేటువంటి అశ్వత్థ వృక్షము, అంటే ఈ భౌతిక జగత్తు యొక్క బంధనము అనేటువంటి వృక్షము, ఇది మరి మనకి ఈ చెట్టు పైకి గాను, అంటే మూలం పైకి కొమ్మల కిందికి ఎలా కనిపిస్తుంది? ఒక నీటిలో చెట్టు దాని యొక్క ప్రతిబింబాన్ని చూస్తే మనకి అలా కనిపిస్తూ ఉంటుంది. సో అంటే ఇక్కడ మనం ఉన్నటువంటిది ఇది వాస్తవానికి ఆధ్యాత్మిక ప్రపంచానికి ఒక వక్రీకృతమైనటువంటి ప్రతిబింబము. సో ఇక్కడ యస్తం వేద సవేద విత్, ఈ వృక్షం యొక్క స్వరూపాన్ని తెలిసిన వాడే నిజమైన వేదజ్ఞాని. అంటే వేదాలను చదవడం యొక్క అంతిమ లక్ష్యము దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారిని అవగాహనం చేసుకోవడం. ఎందుకంటే వాస్తవానికి మనము మన కుటుంబము, మన ఉద్యోగము, మన ఆస్తి, మన పేరు, నాకున్న హోదా, నాకున్న డబ్బు, ఇలా నిరంతరము పరిగెడుతూ ఉంటాం. ఒకటి పరిష్కారం కాగానే ఇంకొకటి కాగానే ఇంకొకటి. సో ఎలాగైతే ఒక చెట్టు యొక్క కొమ్మ పైన ఒక కోతి ఎగురుతూ ఒక కొమ్మ నుండి ఇంకో కొమ్మకి, ఇంకో కొమ్మ నుండి ఇంకో దానికి నిరంతరం తిరుగుతూ ఉంటుందో, ఆ విధంగా మన యొక్క ఈ భౌతిక జగత్తులో ఒక దేహం నుండి ఇంకొకటి మన కోరికలను అనుసరించి మనం 13వ అధ్యాయంలో చూస్తాం. ఈ భౌతిక జగత్తు పైన మనకున్నటువంటి కర్మక్షేత్రం పైన మనకున్నటువంటి ఆకాంక్షను బట్టి వివిధ రకాలైనటువంటి దేహాలను మనము పొందుతూ ఉన్నటువంటిది. సో హరే కృష్ణ. జీవి రెడ్డి ప్రభు చదవండి. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. అధశ్చోర్ధ్వం ప్రసృతా తస్య శాఖా గుణ ప్రవృద్ధా విషయ ప్రవాలాః అధశ్చ మూలాన్యనుసంతతాని కర్మానుబంధీని మనుష్యలోకే. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభు. సో ఇక్కడ మనకి చెప్తూ ఉన్నారు, ఈ వృక్షం కొమ్మలు ప్రకృతి యొక్క 3 గుణములచే పోషింపబడుతూ కిందికి మరియు పైకి విస్తరించి ఉన్నాయి. దాని రెమ్మలు ఇంద్రియ విషయాలు. ఈ వృక్షపు వేర్లు కింది ముఖముగా కూడా వెళుతూ మానవ సమాజంలోని కామ్యకర్మలకు బంధింపబడి ఉంటాయి అంటూ చెప్పబడుతూ ఉన్నటువంటి. అంటే ఈ భౌతిక జగత్తు యొక్క బంధనము అనేటువంటి అశ్వత్థ వృక్షము గురించినటువంటిది ఇంకా మరికొంత వివరణను మనకు ఈ శ్లోకంలో ఇస్తూ ఉన్నటువంటి అంశము మనము ఇక్కడ చూస్తూ ఉన్నటువంటిది. హరే కృష్ణ. ఏమో అయింది. సో కాబట్టి అంటే ఈ గుణాల చేత ఈ సంసార వృక్షము, అశ్వత్థ వృక్షము ఏదైతే ఉందో, అంటే కొమ్మలు పైకి కిందికి విస్తరిస్తూ ఉన్నాయి అని చెప్తున్నారు. అంటే ఇక్కడ ఈ వృక్షాన్ని పోషించేటువంటిది ఏంటి అంటే
మనం ఇంతకుముందు అధ్యాయంలో చెప్పుకున్నటువంటి సత్వ రజో తమో గుణాలు, ఆ కొమ్మల యొక్క ఆ ఇంద్రియ విషయాలు ఏంటి? శబ్దము, స్పర్శ, రూపము, రసము, గంధము, వాసన, ఇక్కడ ఇవన్నీ కూడా మనిషిని కట్టిపడేసేటువంటి ఇంద్రియ విషయాలు మనకు ఉండేటువంటి అవన్నీ కూడా మరి మనల్ని కట్టిపడేసేటువంటివి. ఎందుకంటే మనకి ఏదైనా ఒకటి కనిపిస్తే దాన్ని పొందాలి అనేటువంటి కోరిక, దానికోసం ప్రయత్నం, ఆ ప్రయత్నంలో మనం కర్మలు, ఫలితం వచ్చిందనుకోండి ఇంకొక కోరిక పుడుతూ ఉంటుంది. సో ఈ విధంగా ఒక చక్రం లాగా కోరికలు పెరిగితే వృక్షం కూడా పెరుగుతూ ఉంటుంది. కానీ ఎప్పుడైతే కృష్ణ స్మరణలో మనం నిమగ్నం అవుతామో ఆ వృక్షము నుండి బయటపడేటువంటి అవకాశము మనకి లభిస్తుంది. హరే కృష్ణ. సో ఇలా ఈ సో నీటి తటంలో ఉన్నప్పుడే మనకి ఒక వాస్తవమైనటువంటి దానికి ప్రతిబింబంగానే వేర్లు పైముఖంగాను, అంటే మూలం పైకి ఉండి శాఖలు కిందికి ఉన్నటువంటిది కనిపిస్తూ ఉంటుంది. సో ఆ విధంగా మనము కామ్యకర్మ రహితులమై ఒక శాఖ నుండి ఇంకొక శాఖకు నిరంతరము ఈ సంసార సాగరంలో మారుతూ ఉంటున్నాం తప్ప దీని నుండి బయటపడలేకుండా పోతున్నాం. సో దీని నుండి బయటపడినటువంటి ముక్తి పొందేటువంటి మార్గమే మనకి ఆ భగవంతుడి అధ్యాయంలో తెలియచేస్తూ ఉన్నటువంటి. హరే కృష్ణ. భాగ్యలక్ష్మి మాతాజీ హరే కృష్ణ ప్రభుజీ. ఈ శ్లోకం చదవండి. న రూపమస్యేహ తథోపలభ్యతే నాంతో న చాదిర్న చ సంప్రతిష్ఠా అశ్వత్థమేనం సువిరూఢమూలం అసంగశస్త్రేణ దృఢేన చిత్వా. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. సరళాదేవి మాతాజీ కంటిన్యూ చేయండి. హరే కృష్ణ. తతః పదం తత్పరిమార్గితవ్యం యస్మిన్ గతా న నివర్తంతి భూయః తమేవ చాధ్యం పురుషం ప్రపద్యే యతః ప్రవృత్తి ప్రసృతా పురాణి. హరే కృష్ణ ప్రభు. హరే కృష్ణ. ఒక్క నిమిషం. సో ఇంకా మనకి ఈ శ్లోకాలలో చెప్తూ ఉన్నటువంటి ముఖ్యమైనటువంటి అంశాలలో ఇక్కడ చెప్తున్నారు, ఈ వృక్షం యొక్క నిజ రూపము ఈ జగత్తులో కనుగొనబడదు. ఇది ఎక్కడ ముగుస్తుంది, ఎక్కడ ఆరంభమవుతుంది, దాని మూలం ఎక్కడ ఉన్నది అనేటువంటి విషయాన్ని ఎవడూ అర్థం చేసుకోలేడు. కానీ స్థిరంగా వేళ్ళూనినటువంటి వృక్షమును మనిషి నిశ్చయంతో అసంగత్వము అనే ఆయుధం చేత ఖండించి వేయాలి. ఆ తదుపరి అతడు ఎక్కడకు వెళ్ళిన తర్వాత తాను తిరిగి రాడో ఆ ప్రదేశమును వెతికి ఎవ్వని నుండి సమస్తము ఆరంభమైనదో మరియు ఎవ్వని నుండి అనంతకాలంగా సమస్తము వ్యాపించి ఉన్నదో అటువంటి ఆ పరమ పురుషుడికి శరణుజొచ్చాలి అనేటువంటిది ఇక్కడ మనకి ఈ శ్లోకం యొక్క భావం, ఈ రెండు శ్లోకాలకు సంబంధించినటువంటి భావము చెప్పబడుతూ ఉన్నటువంటిది. సో ఇక్కడ ముఖ్యంగా ఈ భౌతిక జగత్తు యొక్క బంధనము అనేటువంటి ఆ అశ్వత్థ వృక్షాన్ని మనము ఇక్కడ చెప్తూ ఉన్నటువంటి ముఖ్యంగా ఎందుకంటే ఇక్కడ చెప్తున్నారు మనకి ఈ అశ్వత్థ వృక్షం యొక్క నిజ రూపం ఈ భౌతిక జగత్తులో ఎవరికి కూడా అర్థం కానిది అనేటువంటిది చాలా స్పష్టంగా చెప్పబడుతూ ఉన్నటువంటిది. సో ఈ వృక్షపు భౌతిక విస్తారాలలో చిక్కుకొనబడినటువంటి మనిషి దాని నుండి బయటపడలేడు.
అది ఎంతవరకు వ్యాపించి ఉందో, ఎక్కడ ఆరంభమైందో, ఎక్కడ ఉంది అనేటువంటి విషయాన్ని అది ఏవి కూడా తెలుసుకోలేము అనేటువంటిది చెప్తున్నాను. అందుకే దీంట్లో అసంగ శస్త్రం, అనాసక్తి, ఇక్కడ అసంగ. సో కాబట్టి అసంగత్వము అనేటువంటి ఆ ఖడ్గం చేత ఈ వృక్షాన్ని నరికివేయాలి అని చెప్తున్నారు. అసంగత్వము అని ఖడ్గంతో నరకాలి. ఎందుకంటే ఈ వృక్షాన్ని సాధారణమైనటువంటి ఖడ్గం ద్వారా మనము నరకలేము. ఎందుకంటే మరి ఇక్కడ మరి అసంగత్వము అంటే మరి చాలా అపోహలు కూడా ఉంటాయి. కుటుంబాన్ని ద్వేషించడము, సంపదలను ద్వేషించడము, ఉద్యోగాలను వదిలివేయడము, అది కాదు ఇక్కడ. అన్నీ వదిలేసేదో అపోహలు చాలా చెప్తూ ఉంటుంటారు. కాదు, అన్నీ చేస్తూనే ఆ చేసేవి నావు కావు, అవన్నీ కూడా కృష్ణ సంబంధమైనటువంటిది. నేనేం చేస్తూ ఉన్నా అది కృష్ణుడు ద్వారానే జరుగుతుంది. నేను ఒక కృష్ణ సేవకుడిని కాబట్టి ఈ కుటుంబాన్ని నా ద్వారా ఇది జరుగుతుంది అంటే అది కృష్ణుడి యొక్క కరుణ ద్వారానే ఉంది. నాకు ఇది లభించింది అంటే కృష్ణుడి యొక్క కరుణ ద్వారా నాకు లభించింది. అలా ఆలోచించినప్పుడు మనకి సంగత్వము ఉండదు అని చెప్తారు. ఏది మనదు కాదు అనేటువంటి ఒక భావనతో ఉండిపోతూ ఉంటుంది. సో ఎందుకంటే ఇప్పుడు భగవద్గీత ప్రారంభంలో చూస్తాము, అర్జునుడు నా వాళ్ళు, నా మిత్రులు, నా బంధువులు అంటూ తన యొక్క కర్తవ్యాన్ని కూడా మర్చిపోయినటువంటిది కదా. సో కానీ ఎవరైతే కృష్ణ చైతన్యంలో నిమగ్నం అవుతారో ఆ బంధువులు అంతవరకే కాదు, సర్వజీవుల ఏడ సమత్వ భావంతో ఉంటుంది, సర్వజీవుల ఏడ మిత్రత్వ భావం ఉంటూ ఉంటుంది కదా. సో కాబట్టి మనకున్నటువంటి కుటుంబ వ్యవహారాలైనా ఏవైనా అది కృష్ణుడి యొక్క కరుణ ద్వారా మనకు లభించినవి. కాబట్టి నేను కృష్ణుడి యొక్క సేవకుడిని, ఆ సేవలోనే ఇవన్నీ కూడా నాకు లభిస్తూ ఉన్నాయి అని కృష్ణ చైతన్యంలో నిమగ్నమై ఉన్నట్లయితే ఈ బంధనాల నుండి మనం బయటపడతాము. అదే అసంగత్వము. అంతేకాని అన్నీ వదిలేసి, కుటుంబాన్ని, ఉద్యోగాలని, వీటన్నిటిని వదిలేసి ఎక్కడికో పోయి ఒంటరిగా కూర్చోవడం అని కాదు. సో ఇంకా చెప్తూ ఉన్నటువంటిది తత్పదం పరిమార్గితవ్యయం, తవ్యం అంటూ చెప్తూ ఉన్నటువంటిది. సో అంటే ఆ పరమపదాన్ని అన్వేషించాలి. ఆ ఖడ్గం ఇది చేసిన తర్వాత ఆ వృక్షాన్ని, అశ్వత్థ వృక్షం, ఈ భౌతిక జగత్తు యొక్క బంధనాన్ని తెంచుకున్న తర్వాత ఎక్కడికి వెళ్ళిన తర్వాత తిరిగి రామో, ఈ భౌతిక ప్రపంచానికి తిరిగి రావలసిన అవసరం లేదో ఆ పరమపదాన్ని అన్వేషించి సో మరి ఎవ్వని నుండి సమస్తము ఆరంభమైనదో, సమస్తానికి ఆది మూలమైన ఆ పరమపురుషుడైన శ్రీకృష్ణుణ్ణి శరణు పొందాలి. అదే ప్రతి జీవుడి యొక్క పరమగమ్యము అంటూ మనకిక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశము. హరే కృష్ణ. వైఎస్ లక్ష్మీ మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. నిర్మాణ మోహాజిత సంగ దోష అధ్యాత్మ నిత్యా వినివృత్త కామాః ద్వంద్వైర్విముక్తా సుఖ దుఃఖ సంజ్ఞైర్ గచ్చంత్యమూఢాః పదమవ్యయం తత్. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. సో ఇక్కడ ఇంకా మనకి
ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానులు వారు చెప్తూ ఉన్నారు, మిథ్యా గొప్పతనము, మోహము, అనురాగ దోషాన్ని జయించి నిత్యమైనది అర్థం చేసుకున్నవారు, అంటే అసత్తును వదిలేసి సత్ శాశ్వతమైనటువంటి నిత్యమైనటువంటి దాన్ని అర్థం చేసుకుని మరి ఈ అసత్తుకు సంబంధించినటువంటి కోరికలన్నింటినీ విడిచిపెట్టి సుఖదుఖాది ద్వంద్వాలకు అతీతులై ఆ పరమ పురుషునికి శరణుజొచ్చేవారు శాశ్వతమైన ఆ బ్రహ్మ పదాన్ని పొందుతారు అంటూ చెప్తూ ఉన్నటువంటిది. హరే కృష్ణ. శ్రీలక్ష్మీ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ప్రణామములు. చదవండి మాత. కనిపిస్తుంది కదా? చూస్తున్నాను. ఆరోసు నతభసయతే సూర్యో నశశంకో న పావకః యద్గత్వ న నివర్తంతే తద్ధామ పరమం మమ. సో ఇంకా చెప్తున్నారు, ధన్యవాదాలు. న తద్భాసయతే సూర్యో, న తద్భాసయతే సూర్యో న శశాంకో న పావకః. సో ఆ భగవంతుని యొక్క పరంధామము ఏదైతే ఉందో అది నా భాసయతే అంటే నా తద్భాసయతే సూర్యో అంటే సూర్యుడి యొక్క కాంతి చేత అది ప్రకాశింపబడదు. నా శశాంకో అంటున్నారు, అంటే చంద్రుని యొక్క కాంతితో కూడా అది ప్రకాశింపబడదు. నా పావకః అగ్ని లేదా విద్యుత్ ద్వారా కూడా ప్రకాశింపబడదు. అంటే ఆ భగవద్ధామం యొక్క వర్ణన మనకి ఇక్కడ చెప్తూ ఉన్నారు. అంటే కృష్ణలోకము లేదా గోలోకం గురించి అది సూర్యకాంతి కానీ చంద్రకాంతి కానీ లేదా విద్యుతు అగ్ని వంటి కాంతులు అవసరం లేకుండా స్వయం ప్రకాశమానంగా ఉండేటువంటి ఆ ధామాన్ని గురించి చెప్తున్నారు. అటువంటి ఆ ధామాన్ని చేరుకున్నటువంటి వాడు యద్గత్వా న నివర్తంతే తద్ధామ పరం మమ, అది నా యొక్క దివ్యధామము, అక్కడికి చేరుకున్నటువంటి వాడు తిరిగి ఈ భౌతిక జగత్తుకు రాడు అంటూ చెప్తూ ఉన్నటువంటిది. హరే కృష్ణ. జీవి రెడ్డి ప్రభు, ఇంకా ఎవరైనా చదవని వాళ్ళు కూడా హ్యాండ్ రైస్ పెట్టి ఉంచండి చదవాలనుకుంటే. ప్రభు చదవండి. జీవి రెడ్డి ప్రభు. పద్మాకర్. మైవాంసో జీవలోకే. గురూజీ చదవండి జీవి రెడ్డి ప్రభు. మమైవాంసో జీవలోకే జీవభూతః సనాతనః మనస్సష్టానీంద్రియాణి ప్రకృతిస్థాని కర్షతి. హరే కృష్ణ ప్రభుజీ. ఇంకా చెప్తున్నారు ఆయన అక్కడ, ఈ భౌతిక ప్రపంచంలోని జీవులు నా యొక్క శాశ్వతమైన అంశాలు, కానీ బద్ధ జీవితము కారణంగా వారు మనసు కలిగి ఉన్న 6 ఇంద్రియాలతో తీవ్రమైన సంఘర్షణ పడుతూ ఉన్నారు. హరే కృష్ణ. పద్మాకర్ ప్రభు చదవండి. మీరు ఎవరైనా చదవదలుచుకున్న వాళ్ళు హ్యాండ్ రైజ్ చేయండి ప్రభు, నాకు ఈజీగా ఉంటుంది. గురించి చదువుతాం. శరీరం యదవాప్నోతి యచ్ఛాప్యుత్రామతీశ్వరః గృహీత్వైతాని సంయాతి వాయుర్గంధాని వాశయతే. హరే కృష్ణ. వాశయాత్. హరే కృష్ణ. శరీరం యదవాప్నోతి యచ్ఛాప్యుత్క్రామతీశ్వరః గృహీత్వైతాని సంయాతి వాయుర్గంధాని వాశయాత్ అంటూ చెప్పబడుతూ ఉన్నటువంటి ఈ శ్లోకంలో ఇక్కడ ముఖ్యంగా ఈ శరీరము అనేటువంటిది వాయువు వాసనను ఒక చోటి నుండి మరొక చోటికి ఏ విధంగా అయితే తీసుకొని పోతూ ఉందో అదే విధంగా జీవుడు కూడా తనలో కలిగినటువంటి భిన్నమైనటువంటి భావనలను ఒక శరీరము నుండి వేరొక శరీరానికి తీసుకుని వెళ్తాడు. ఆ విధంగా తిరిగి వేరొక శరీరాన్ని తీసుకొని
ఆ పాత శరీరాన్ని వదిలిపెడుతూ ఉన్నటువంటి అంశాన్ని ఇక్కడ మనకి చెప్తూ ఉన్నటువంటిది. సో ఎందుకంటే మనకి అదే ఇంతకుముందు 2వ అధ్యాయంలో కూడా చెప్పబడింది. ఏంటి, ఏ విధంగా అయితే మనిషి చినిగిపోయినటువంటి పాత వస్త్రాలను మార్చి కొత్త వస్త్రాలను ధరిస్తూ ఉంటాడో, అదే మాదిరిగా ఈ ఆత్మ కూడా ఒక శరీరాన్ని, క్షీణించిపోయినటువంటి ముసలిదైనటువంటి శరీరాలను వదిలి కొత్త శరీరాలను వెతుక్కుంటుంది అని చెప్తూ ఉంటుంటారు. సో కనుకనే మరి మనము ఇక్కడ భగవంతుడు చెప్తూ ఉన్నారు, మమైవాంశః అంటే వాస్తవానికి జీవుడు ఎవరు అంటే ఆయన చెప్తున్నారు, నా యొక్క నిత్య అంశ, జీవుడు అనేటువంటి వాడు నా యొక్క అంశ, మమైవ అంశః, మమైవాంశో జీవలోకే అంటే ఈ భౌతిక జగత్తులో ఉన్నటువంటి జీవులన్నీ కూడా నా యొక్క శాశ్వతమైనటువంటి అంశలే. అంతేకాని ఈ శరీరము, మనసు, ఇంద్రియాలు కాదు. జీవుడు శ్రీకృష్ణ భగవానుల వారి యొక్క నిత్యమైనటువంటి అంశ. సో మరి అందుకే శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉంటారు, జీవుడు కృష్ణుడితో సమానమైనటువంటి పరిమాణంలో భగవంతుడు, ఇక్కడ భగవంతుడు కాదు, పరిమాణాత్మకంగా సమానం కాదు, గుణాత్మకంగా భగవంతుని యొక్క అంశలే. ఎందుకంటే జీవుడు కృష్ణుని యొక్క అంశ. మరి కృష్ణుడు పూర్ణ పురుషోత్తముడు, జీవుడు ఆయన యొక్క నిత్య సేవకుడు. సో కాబట్టి నా యొక్క జీవుని నేను కూడా భగవంతుని అంశనే కాబట్టి నేను కూడా భగవంతుడిని అనేటువంటి భావన మనలో ఎప్పుడు కూడా రాకూడదు. ఎందుకంటే ఒక యజమాని దగ్గర ఉండేటువంటి సేవకుడు ఎప్పుడు కూడా సేవకుడే. యజమానత్వాన్ని ఆశించకూడదు. అలా చేసినట్లయితే మనము ఈ భయము, బంధనాలలో, సుఖదుఖాలలో నెలకొనిపోతూ ఉండేటువంటిది. సో కాబట్టి మనం ఎప్పుడు కూడా ఆ భగవంతుని యొక్క సేవకులము అనేటువంటి భావనలోనే ఉండాలి అని చెప్తున్నారు. ముఖ్యంగా శరీర మార్పు, జీవుని ప్రయాణం మనకి ఈ 8వ శ్లోకంలో చెప్తూ ఉన్నటువంటిది. జీవుడు ఒక శరీరాన్ని వదిలి మరొక శరీరాన్ని స్వీకరిస్తూ ఉంటుంటుంది కదా. సో ఇది మనము ఒక ఇల్లును వదిలేసి ఒక ఇల్లు ఖాళీ చేసి మరొక ఇల్లు, అలాగే భగవద్గీతలో మనకి ఏం చెప్పబడుతుంది, ఈ ఆత్మ అనేటువంటిది ఒక దేహం నుండి మరొక దేహానికి మన యొక్క వస్త్రాలను మార్చినట్లుగా మారుస్తూ పోతూ ఉన్నటువంటిది. సో మరి అలాగే జీవుడు కూడా తన మనసు, ఇంద్రియాలతో సూక్ష్మ స్థితిలో తదుపరి శరీరానికి పోతాడు అనేటువంటిది మనకి ఆ శ్లోకంలో చెప్పబడుతూ ఉన్నటువంటి అంశము. హరే కృష్ణ. హరే కృష్ణ. శ్రీలక్ష్మి మాతాజీ. హరే హరే కృష్ణ. కృష్ణ. శ్రోతం చక్షుః స్పర్శనం చ రసనం గ్రాణమేవ చ అధిష్టాయ మనశ్చాయం విషయానుపసేవతే. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. సో ముఖ్యంగా మనకి ఇక్కడ ఈ శ్లోకంలో చెప్తున్నారు, ఈ విధంగా జీవుడు వేరొక దేహాన్ని గ్రహించి దానికి తగినటువంటి చెవులు, కన్నులు, ముక్కు, నాలుక, చర్మము అనేటువంటి, అలాగే మనసుతో కూడి ఉండేటువంటి 6 ఇంద్రియాలను పొందుతూ ఉన్నాడు. అదేవిధంగా అతడు ఆ దేహమునకు సంబంధించినటువంటి ఇంద్రియార్థాలను అనుభవిస్తూ ఉంటాడు అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది.
ఎందుకంటే మరి జీవుడు వేరొక దేహాన్ని గ్రహించేటప్పుడు అంటే తనకున్నటువంటి ఆ భావనలను అనుసరించి దానికి తగ్గట్టుగానే మన యొక్క కళ్ళు, ఆ తదుపరి అలాగే చెవులు, ముక్కు, నాలుక, చర్మం కూడా ఉంటుంది. వాటికి అనుకూలంగా ఉన్నటువంటి మనసుతో కూడి ఈ 6 ఇంద్రియాలు కూడా మరి కొత్త దేహంలో ఉంటుంటుంది. సో కనుక అంటే దీని అర్థం ఇక్కడ మనము ఇప్పుడు ఇక్కడ చూస్తే సో ఇది అది నివసించేటువంటి ప్రదేశాన్ని చూడగానే మన కళ్ళతో చూస్తే మానవులుగా మనం ఉన్నాం అనుకోండి. సో మన కళ్ళతో చూస్తే ఆ ప్రదేశము ఎంతో జుగుప్సాకరంగా ఉంటుంది, కానీ దానికి అది స్వర్గంలాగా ఉంటుంది. మంచిగా ఎంజాయ్ చేస్తూ ఉంటుంది ఆ ప్రదేశంలో. మన శరీరంపై ఇంత మురికి పడితే వెంటనే కడిగేసుకుంటాము, చికాగ్గా ఉంటుంది, కానీ దాంట్లో అది మంచిగా బొర్లుతూ ఉంటుంది. ఆ వాసన చూస్తే మనకి ఎంతో కంపు కొడుతుంది, కానీ దానికి అది ఒక ఎంజాయ్. సో అంటే ఏ భావాలతో మనం ఉంటే ఆ భావాలకు అనుకూలమైనటువంటి ఆ ఇంద్రియాలను పొంది వాటిని అనుభవిస్తూ ఉన్నది అని చెప్తున్నారు. హరే కృష్ణ. సరళాదేవి మాతాజీ చదువు. హరే కృష్ణ ప్రభుజీ. ఉత్క్రామంతం స్థితం వాపి భుంజానం వా గుణాన్వితం విమూఢానాను పశ్యంతి జ్ఞాన చక్షుషః. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. హరే కృష్ణ. జీవుడు తన శరీరాన్ని ఏ విధంగా విడిచిపెడతాడో, ప్రకృతి 3 గుణాల ప్రభావంతో ఎలాంటి శరీరాన్ని అతడు అనుభవిస్తూ ఉన్నాడో మూర్ఖులు తెలుసుకోలేరు. కానీ జ్ఞానంలో శిక్షణ పొందిన కళ్ళు కలిగినటువంటి వాడు ఇవన్నీ చూడవచ్చు అంటూ చెప్తూ ఉన్నటువంటిది. సో ముఖ్యంగా ఈ జీవుడు అంటే అజ్ఞానంలో ఉన్నటువంటి వాడు, కామ్యకర్మ రతుడై ఉన్నటువంటి వాడు తన ప్రయాణాన్ని కనుగొనలేడు. అంటే తన జీవితం ఏ విధంగా, మనం ఇప్పుడు పూర్వజన్మలో మన పరిస్థితి ఏమిటి అనేటువంటి విషయాలను మనం తెలుసుకోలేము అనేటువంటిది ఇక్కడ చెప్తూ ఉన్నటువంటిది. కానీ ఎవరైతే జ్ఞానంలో శిక్షణ పొందారో ఆ పొందినటువంటి వాడు దీనిని మరి యథార్థంగా వాటన్నిటినీ కూడా దర్శించగలడు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. అంటే జ్ఞానచక్షువులు ఉన్నవాడు అంటే ఇక్కడ మనకి ఇస్కాన్ ద్వారా బోధించబడుతూ ఉన్నటువంటి అంశం ఏంటంటే జ్ఞానచక్షువులు కావాలి. మరి జ్ఞానచక్షువులు తెరుచుకోవడానికి మనకి శాస్త్రము, గురువు, దాంతోపాటుగా సాధు సాంగత్వము, అలాగే భక్తి, ఇవన్నీ ఉన్నప్పుడే అది మనకి. అందుకే మనం గురువుని కొనియాడుతుంటాం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజన శలాకయ చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. మనమంతా అజ్ఞాన అంధకారంలో ఉన్నటువంటి వాళ్ళు. ఆ అజ్ఞాన అంధకారాన్ని తొలగించి జ్ఞానజ్యోతిని వెలిగించినటువంటి గురువుకి మనం ఎప్పుడు ప్రణామాలు చెప్తూ ఉంటుంటాం. హరే కృష్ణ. కరెంట్ వే. హరే కృష్ణ. వైఎస్ లక్ష్మీ మాతాజీ. ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. యతంతో యోగినశ్చైనం పశ్యంత్యాత్మన్యవస్థితం యతంతోప్యకృతాత్మానో నైనం పశ్యంత్యచేతసః. హరే కృష్ణ ప్రభు. హరే కృష్ణ. సో ఇక్కడ ముఖ్యంగా మనకి చెప్తూ ఉన్నటువంటి అంశం యోగులు, ఇంతకుముందు చెప్పినటువంటి కంటిన్యూషన్లోనే యోగులు ప్రయత్నించి ఆత్మను గ్రహిస్తారు. ఆత్మానుభూతిలో నెలకొన్న యోగులు దీనినంతా స్పష్టంగా చూడగలరు. అంటే ఈ జనన మరణాల విషయాలు, ఇవన్నీ ఏం జరుగుతుంది ఏమిటి అనేటువంటి ఈ విషయాన్ని ఆత్మానుభూతిలో నెలకొన్నటువంటి వాళ్ళు దీనిని చూడగలుగుతారు. కానీ మనసు అభివృద్ధి చెందని మరియు ఆత్మానుభూతిలో నెలకొనని వారు ఎంత ప్రయత్నించినను ఏమి జరుగుతుందో చూడలేరు. అంటే కానీ మన యొక్క హృదయ మాలిన్యాలతో ఉండి, ఎందుకంటే ఒక అద్దం పైన మురికి ఉందనుకోండి,
మన యొక్క ప్రతిబింబం స్పష్టంగా కనిపించదు. మన హృదయంలో మాలిన్యం ఉండడం వల్ల మన హృదయంలో ఉన్నటువంటి ఆ పరమాత్ముని మనం దర్శించుకోలేకపోతూ ఉంటుంటాం. అందుకే ఇస్కాన్ మనకి ఆ హృదయ మాలిన్యాన్ని తొలగించుకోవడానికి హరినామ జపం చేయమని చెప్తుంది. భగవంతుని యొక్క నామ సంకీర్తనము, భగవద్గీత అధ్యయనము, శ్రీమద్ భాగవతం శ్రవణం చేయడము, ప్రసాద సేవన చేయడము, భక్తుల యొక్క సాంగత్యంలో ఉండడము, నియమిత సాధన 4 రెగ్యులేటివ్ ప్రిన్సిపల్స్ని పాటించడము, ఇవన్నీ కూడా మన యొక్క చైతన్యాన్ని శుద్ధి చేస్తూ ఉంటుంటాయి. సో కనుక మరి మన యొక్క యథార్థమైనటువంటి స్థితిని మనం తెలుసుకునే విధంగా ఉంటుంది అని భావించవచ్చు. హరే కృష్ణ. జీవిరెడ్డి ప్రభు. హరే హరే కృష్ణ కృష్ణ. ప్రభుజీ. ఓకే, చల్లది మత చదవండి. హరే కృష్ణ ప్రభుజీ. యదాదిత్యగతం తేజో జగద్భాసయతేఖిలం యచ్చంద్రమసి యచ్చాగ్నౌ తత్తేజో విద్ధి మామకం. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. హరే కృష్ణ. సో ఇంకా చెప్తూ ఉన్నారు ఇక్కడ, ఈ మొత్తం ప్రపంచంలోని చీకటిని చెదరగొట్టేటువంటి సూర్యుని తేజస్సు నా నుండి వస్తుంది. చంద్రుని వైభవము మరియు అగ్ని తేజస్సు కూడా నా నుండే కలుగుతూ ఉన్నాయి. హరే కృష్ణ. వైఎస్ లక్ష్మీ మాతాజీ. హరే కృష్ణ ప్రభుజీ. గామావిశ్య చ భూతాని ధారయామ్యహమోజసా ఉష్ణామి చౌషధి సర్వాః సోమో భూత్వా రసాత్మకః. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. హరే కృష్ణ. ఇంకా చెప్తూ ఉన్నారు, నేను ప్రతి గ్రహంలోనికి ప్రవేశిస్తాను. నా శక్తి ద్వారా అవి కక్షలో నిలిచి ఉంటాయి. నేను చంద్రుడునై అన్ని ఔషధాలకు జీవన రసాన్ని సమకూరుస్తూ ఉన్నాను అంటూ చెప్తూ ఉన్నటువంటి విషయం. హరే కృష్ణ. మాతాజీ. ప్రభు చదవండి. అహం వైశ్వానరో భూత్వా ప్రాణినాం దేహమాశ్రితః ప్రాణాపాన సమాయుక్త పచామ్యన్నం చతుర్విధం. హరే కృష్ణ. పచామ్యన్నం చతుర్విధం. ఇక్కడ సో నేను అన్ని జీవుల యొక్క శరీరాలలో జీర్ణక్రియ యొక్క జఠరాగ్నిని ప్రాణ అపాన వాయువులతో కలిసి నేను 4 రకాల పదార్థాలను జీర్ణింప చేస్తాను అంటూ చెప్తూ ఉన్నటువంటి ప్రాణినాం దేహమాశ్రితః ప్రాణాపాన సమాయుక్త. హరే కృష్ణ. ప్రభు జీవిరెడ్డి ప్రభుజీ. హరే కృష్ణ. ఎవరైనా మీరు ఒకసారి అయిపోయిన తర్వాత మ్యూట్లోకి వెళ్ళండి ప్రభు, మిగతా వాళ్ళకి డిస్టర్బెన్స్ కదా మీరు చేసేవి. హరే కృష్ణ. సో ఇక్కడ మనకి ఈ 12వ శ్లోకం నుండి 14వ శ్లోకం వరకు కూడా సూర్యుడు, చంద్రుడు, అగ్ని, ఆహారము, ఈ విషయాలకు సంబంధించినటువంటి మనకు అనుభూతిలో ఉండేటువంటి ఆ విషయాలను చెప్తున్నారు. ఇక్కడ 12వ శ్లోకంలో ముఖ్యంగా సూర్యుడు, చంద్రుడు అంటే సూర్యుని కాంతి ఎక్కడి నుంచి వస్తుంది? శ్రీకృష్ణుడి యొక్క శక్తి. చంద్రకాంతి అది కూడా శ్రీకృష్ణుడి యొక్క శక్తి. అగ్ని యొక్క తేజస్సు శ్రీకృష్ణుడి యొక్క శక్తి. సో కాబట్టి మన నిత్య దైనందిక జీవనాలలో సూర్యోదయం చూసినప్పుడు శ్రీకృష్ణుడి యొక్క తేజస్సు ఎంతో అద్భుతంగా ఉన్నటువంటి దానిని, అలాగే మనకి 10వ అధ్యాయంలో కూడా వస్తుంది. ఈ భగవద్ విభూతి యోగంలో భౌతిక జగత్తులో శక్తివంతమైనవి, సౌందర్యవంతమైనవి ప్రతిదీ నాదే అని చెప్తూ ఉంటుంటారు. సో కాబట్టి ఈ భౌతిక ఈ సృష్టిలో ఉండేటువంటి అద్భుతమైనటువంటి విషయాలు చూడగానే మనకి ప్రకృతి మనకు శ్రీకృష్ణుడి స్మరణకు మార్గమవుతుంది. అలా చూడగలిగినప్పుడే నిరంతరము మనము కృష్ణ భావనలో ఉంటాము అని చెప్తారు.
సో అలాగే మరి అన్ని గ్రహాలలోనికి వెళ్ళి భూమిని ధరించేటువంటి శక్తి కూడా భగవంతుని యొక్క శక్తిగానే చెప్పబడుతూ ఉన్నటువంటిది. శ్రీకృష్ణుడు భూమిలోనికి ప్రవేశించి సమస్త జీవులను ధరిస్తూ ఉన్నటువంటి విషయాలు, వృక్షాలు, ఔషధాలు పెరగడానికి ఆయన యొక్క శక్తి. ఎందుకంటే మనం భూమిలో విత్తనం నాటుతూ ఉంటుంటాం, నీరు పోస్తాం, మరి ఆ విత్తనం మొలకెత్తడానికి అంతర్గత శక్తిని మనం తయారు చేయలేం. ఎందుకంటే అహం బీజ ప్రదాత అంటూ ఆ భగవంతుడు చెప్పేటువంటి. సో కాబట్టి ఈ ప్రకృతి వెనుక పరమ నియంత ఉన్నాడు. అంతేకాని ఈ మాయావాదులు, శాస్త్రవేత్తలు వీళ్ళంతా చెప్తున్నట్లుగా ఏదో ఒక యాదృచ్ఛికంగా ఇది భూమి ఏర్పడింది, ఇవన్నీ ఏర్పడినవి అనేది కాదు. ఇవన్నీ కూడా ఒక నిర్దిష్టమైనటువంటి కక్షలలో, నిర్దిష్టమైనటువంటి మార్గాలలో అవన్నీ కూడా పరిభ్రమిస్తూ ఉన్నాయి. అవన్నీ ఉన్నాయంటే వాటన్నిటినీ కూడా నియంత్రించేటువంటి ఒక నియామకుడు ఉన్నటువంటిది. ఆ నియామకుడే దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుడు. సో అందుకే ఇక్కడ ఈ 14వ శ్లోకంలో చెప్తున్నారు, అహం వైశ్వానరో భూత్వా ప్రాణినాం దేహమాశ్రితః ప్రాణ అపాన సమాయుక్త పచామ్యన్నం చతుర్విధం. సో నేను అన్ని జీవుల యొక్క శరీరాలలో జీర్ణక్రియ యొక్క జఠరాగ్నిని అంటే చెప్తున్నాడు. ఆ వైశ్వానర అగ్నిగా జీవుల యొక్క శరీరంలో ఉండి ఆహారాన్ని జీర్ణం చేస్తూ ఉన్నాను అని చెప్తూ ఉన్నారు. ఎందుకంటే మనం భోంచేస్తాం, కానీ ఆ భోజనం చేసినటువంటి ఆహారం కడుపు మనకి ఆ ఉదరంలోనికి చేరిన తర్వాత దానికి మనం ఏమీ ఆదేశాలు ఇవ్వం, వాటంతటా అవే పనిచేస్తూ ఉంటుంది. సో దాన్ని జీర్ణం చేసేటువంటి జఠరాగ్ని, మనకి జఠరిక ఆమ్లం అని చెప్తాం, హైడ్రోక్లోరిక్ ఆమ్లం, అది ఆ ఏర్పాటు మనకి లోనే ఉంటుంది. మనం లోపలికి పంపించగానే ప్రతిదాన్ని అది కూడా జీర్ణం చేస్తూ ఉంటుంది. సో ఆ జీర్ణ శక్తి కృష్ణ ప్రసాదంగానే మనం భావించాలి. సో అందుకే మనము ఆహారాన్ని భగవంతునికి సమర్పించి తీసుకోవాలి అని చెప్తూ ఉంటుంటారు. సో మనం 4 రకాలుగా తీసుకుంటుంటాం, నమిలేవి, చీకేవి, తాగేవి, నాకేవి అనేటువంటి ఆ విధంగా తీసుకుంటాం. అలా తీసుకునేటువంటి ఈ 4 రకాలైనటువంటి ఆహార పదార్థాలను, అందుకే మనకి ఆయుర్వేద శాస్త్రాల్లో చెప్పబడుతూ ఉంటుంది, అగ్ని, ఆహారాన్ని దహించి వేసేటువంటి అగ్ని ఉంటుంది జీర్ణాశయంలో. ఆ అగ్ని మందగిస్తే, అందుకే మనం ఈ వింత పోకడల్లో, కొత్త పోకడల్లో ఆహారం తీసుకోగానే చల్లని నీళ్ళు తాగుతాం. అదేమవుతుంది, ఒక అగ్ని పైన నీళ్లు పోసినట్లు అవుతుంటుంది. కాబట్టి జీర్ణక్రియలు సక్రమంగా ఎక్కువ కాలం మనం మంచిగా జీర్ణం కావాలి అనుకుంటే ఆహార పదార్థాలను తీసుకోగానే చన్నీళ్ళు, బాగా చల్లటి నీళ్లు తాగొద్దు. బాగా చల్లటి, బాగానే ఫ్రిడ్జ్లు అవి ఆలోచిస్తాం కదా, అవేమి చేయకూడదు. అంటే మంట పైన నీళ్లు పోస్తే ఏమవుతుంది, సో అదే అవుతుంది. చల్లటి నీళ్ళు తాగితే ఆహారం త్వరగా జీర్ణం అవ్వదు మనకి. హరే కృష్ణ. సరళాదేవి మాతాజీ. హరే కృష్ణ ప్రభుజీ. సర్వస్య చాహం హృది సన్నివిష్టో మత్త స్మృతిర్జ్ఞానమపోహనం చ వేదైశ్చ సర్వైరహమేవ వేద్యో వేదాంత కృద్వేద విదేవ చాహం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. సో సర్వస్య చాహం హృది సన్నివిష్టో మత్త స్మృతిర్జ్ఞానమపోహనం చ. నేను ప్రతి ఒక్కరు హృదయాలలో ఆసీనుడునై ఉన్నాను. మత్త స్మృతిర్జ్ఞానమపోహనం చ, నా నుండే జ్ఞాపక శక్తి, జ్ఞానము, మతిమరుపు కలుగుతూ ఉన్నాయి. వేదైచ సర్వైరహమేవ వేద్యో వేదాంత కృతు వేద విదేవ చాహం. అన్ని వేదాల ద్వారా తెలుసుకోవలసిన వాడను నేనే తెలిసి ఉండాలి. నిజానికి వేదాల యొక్క కర్తను నేనే, మరి ఆ వేదాలను తెలుసుకున్నటువంటి వాడను నేనే. ఇది మనకి అత్యంత ముఖ్యమైనటువంటి శ్లోకాలలో ఒకటిగా చెప్తూ ఉంటారు.
ఆ భగవంతుడు ఈ 15వ అధ్యాయంలోని ముఖ్యమైన శ్లోకాల్లో ఇది ఒకటి. శ్రీకృష్ణ భగవానుడు ప్రతి ఒక్కరి హృదయాలలో హృదయస్థ పరమాత్ముడుగా ఉన్నటువంటి వాడు. ఐఎమ్ సీటెడ్ ఇన్ ద ఎవ్రీ వన్స్ హార్ట్. నా నుండే జ్ఞాపకము, జ్ఞానము, మతిమరుపు కూడా కలుగుతూ ఉన్నాయి అంటూ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే భగవానుడు పరమాత్ముని రూపంలో ప్రతి ఒక్కరి హృదయంలో నెలకొని ఉన్నటువంటి వాడు. అతని నుండే సమస్త కలాపాలు కూడా ఆరంభమవుతూ ఉంటాయి. ఎందుకంటే జీవుడు తన పాత జీవితానికి సంబంధించినటువంటి ప్రతిదీ మర్చిపోతాడు. అందుకే నా నుండే ఇక్కడ మతిమరుపు కలుగుతుంది అని చెప్తూ ఉన్నారు. మరి అలాగే మనం ఇంతకుముందే చెప్పుకున్నాం, పరమాత్ముడు, ఆత్మ రెండూ కూడా ఒకే వృక్షంపై ఉన్నటువంటి రెండు పక్షుల వంటివి అయితే సాక్షిభూతగా ఇంతకుముందు అధ్యాయంలో వస్తుంది. అన్మంత అంటూ, అంటే మనం చేసేటువంటి మన కర్మలన్నిటికీ కూడా మరి అవన్నీ జరుగుతూ ఉన్నాయంటే ఆయన ఒక ఇది వల్లనే, జ్ఞాపక శక్తి వల్లనే జరుగుతూ ఉన్నటువంటిది. సో అలాగే అన్ని వేదాల ద్వారా, అంటే స్మృతి ఆయన వల్లనే వస్తుంది, జ్ఞానం ఆయన వల్లనే వస్తుంది, మర్చిపోవడం కూడా ఆయన వల్లనే కలుగుతూ ఉంటుంది. మరి అంటే వేదాల యొక్క అంతిమ లక్ష్యము కృష్ణుని తెలుసుకోవడమే. వేదాలు ఎందుకు అంటే వాటిని చదవడానికి మాత్రమే కాదు, వాదించడానికి మాత్రమే కాదు, పాండిత్యాన్ని ప్రదర్శించడానికి కాదు, దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుని తెలుసుకోవడానికి, మన యొక్క జ్ఞానాన్ని పెంచుకొని ఆ జ్ఞానం ద్వారా వైరాగ్యాన్ని పెంచుకోవడానికి అని చెప్తూ ఉంటుంటారు. హరే కృష్ణ. హరే కృష్ణ. శ్రీలక్ష్మి మాతాజీ చౌతరా. హరే కృష్ణ. ద్వావిమౌ పురుషా లోకే శరచ్చ శర ఏవ చ చరః సర్వాణి భూతాని కూటస్థోక్షర ఉచ్యతే. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. సో ఇక్కడ ఈ శ్లోకంలో చెప్తూ ఉన్నటువంటి అంశాలు, క్షరుడు, అక్షరుడు అనే రెండు తరగతుల జీవులు ఉన్నారు. ఈ భౌతిక ప్రపంచంలో ప్రతి జీవుడు క్షరుడు కాగా, ఆధ్యాత్మిక ప్రపంచంలో ప్రతి జీవుడు కూడా అక్షరుడుగా చెప్పబడుతూ ఉన్నటువంటిది. హరే కృష్ణ. అంటే ఈ లోకంలో రెండు రకాలైనటువంటి స్థితులు చెప్తూ ఉన్నారు. క్షరుడు అంటే నిరంతరము మార్పులకు లోనయ్యేటువంటి వాడు. సో ఈ భౌతిక జగత్తులో మన యొక్క దేహం నిరంతరము మార్పులకు, అంటే భౌతికమైనటువంటి స్థితి నిరంతరము మార్పు చెందేటువంటిది. అలాగే అక్షరుడు అంటే మార్పు లేనటువంటిది. సో కాగా మరి ఆధ్యాత్మిక జగత్తును చేరుకున్నటువంటి వాళ్ళు ఇక ఎటువంటి మార్పు లేకుండా నిరంతరము దివ్య ఆనందాన్ని అనుభవిస్తూ ఆ భగవంతుని యొక్క సాంగత్వంలో ఉండేటువంటి వారు. సో కాబట్టి ముక్తి పొందినటువంటి ప్రతి ఒక్కడు కూడా అక్షరుడుగానే పిలువబడేటువంటి వాడు. అంటే ఆధ్యాత్మిక జగత్తును చేరుకున్నటువంటి వాడు అక్షరుడుగా పిలువబడుతూ ఉన్నటువంటిది. హరే కృష్ణ. వైఎస్ లక్ష్మీ మాతాజీ. హరే కృష్ణ ప్రభుజీ. ఉత్తమ పురుషస్పన్యః పరమాత్మేత్యుదాహృతః యో లోకత్రయమావిశ్య బిభత్యవ్యయ ఈశ్వరః. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. హరే కృష్ణ. సో ఇంకా చెప్తూ ఉన్నటువంటి అంశం ఏంటంటే, ఆ ఇరువురితో పాటుగా క్షరుడు, అక్షరుడు అని ఇంతకుముందు శ్లోకంలో చెప్పబడినటువంటి రెండు తరగతులు ఉన్నారు అని చెప్పినటువంటి దానికి తో పాటుగా ఉత్తమ పురుషస్త్వన్యః పరమాత్మేత్యుదాహృతః
యో లోకత్రయమావిశ్య బిభర్తవ్యయ ఈశ్వరః. సో ఈ ఇద్దరితో పాటు ఈ ఇద్దరిని మించినటువంటి వాడు, భౌతిక జగత్తులో ఉన్నటువంటి నిరంతర మార్పులకు లోనయ్యేటువంటి వాడు, ఆధ్యాత్మిక జగత్తులో శాశ్వతంగా ఉండేటువంటి వారు, నిరంతర మార్పులకు లోని కానటువంటి వాళ్ళతో పాటు వీళ్ళిద్దరినీ మించి మరొకడు ఉన్నాడు. సో అదే చెప్తున్నారు, ఈ ఇద్దరితో పాటు ముల్లోకాలలోనికి యో లోకత్రయ మావిశ్య. సో ఈ ముగ్గురితో పాటు, అంటే ఇద్దరితో పాటు ముల్లోకాలలోనికి ప్రవేశించి వాటిని భరిస్తూ ఉన్నటువంటి బిభర్తవ్య ఈశ్వర. సో నాశన రహితుడు అయినటువంటి సర్వోత్తముడు అయిన పురుషుడు ఒకడు ఉన్నాడు. ఆ పురుషుడే పురుషోత్తముడు, ఆ సర్వోత్తముడైనటువంటి పరమేశ్వరుడు, దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుడు, ఆ పరమాత్ముడు పురుషోత్తముడు అంటూ చెప్తూ ఉన్నటువంటిది. హరే కృష్ణ. జీవిరెడ్డి ప్రభు చదువు. హరే కృష్ణ ప్రభుజీ. యస్మాక్షర హరే కృష్ణ. యస్మాక్షరతో మతీతోహం అక్షరాదపి చోత్తమా అతోస్మి లోకే వేదే చ ప్రదిత పురుషోత్తమః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. సో ఇక్కడ దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానులు వారు చెప్తూ ఉన్నారు, క్షరుడు అక్షరుడు అంటే నిరంతరము మార్పు చెందేటువంటి వాడు, మార్పు చెందనేటువంటి వాడు, వీళ్ళిద్దరికీ కూడా అతీతంగా క్షరుణ్ణి అధిగమించిన వాడిని, అక్షరుడు కంటే ఉత్తముడిని, దివ్యమైనటువంటి వాడను మరియు ఉత్తమమైనటువంటి వాడను అయిన కారణంగా నేను ఈ ప్రపంచంలోనూ మరియు వేదాలలోనూ పురుషోత్తమునిగా ప్రసిద్ధి చెందాను. అంటే వాళ్ళిద్దరిని అధిగమించి వీరిద్దరికీ కూడా అతీతంగా దివ్యమైనటువంటి వాడు కావడం వల్ల నేను వేదాలలోనూ మరియు లోకాలలోనూ పురుషోత్తమునిగా ప్రసిద్ధి చెందాను అంటూ చెప్తూ ఉన్నటువంటిది. సో ఇది మరి మనకి అత్యుత్తమమైనటువంటి విషయాన్ని వ్యక్తపరుస్తూ ఉన్నటువంటి శ్లోకం. ఎందుకంటే కృష్ణుడు కేవలం ఒక గొప్ప యోగి మాత్రమే, లేదా కేవలం ఒక అవతారమే కాదు, కేవలం ఒక దేవతే కాదు. ఆయన పూర్ణ పురుషోత్తముడైనటువంటి, సర్వాన్ని భరిస్తూ ఉన్నటువంటి, సర్వాన్ని నియంత్రిస్తూ ఉన్నటువంటి, సర్వంలోనికి ప్రవేశించి వాటిని వ్యక్తీకరించి వాటిని పోషిస్తూ వాటిని లయింపచేస్తూ ఉన్నటువంటి ఆ పరమేశ్వరుడే పూర్ణ పురుషోత్తముడు అయిన శ్రీకృష్ణ భగవానుడు. హరే కృష్ణ. సరళది మాతాజీ. హరే కృష్ణ ప్రభుజీ. యో మామేవమసమ్మూఢో జానాతి పురుషోత్తమం స సర్వవిద్ భజతి మాం సర్వభావేన భారత. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. సో ఇక్కడ ఇక మనకి మరి ఎవరు ఈ విషయాలన్నిటినీ కూడా తెలుసుకోగలరు, ఎవరు నిజమైనటువంటి జ్ఞానాన్ని పొందుతూ ఉన్నారు, వాస్తవానికి ఎవడు నిజమైనటువంటి జ్ఞాని అనేటువంటి విషయాన్ని ఈ శ్లోకం మనకి తెలియచేస్తుంది. యో మామేవమసమ్మూఢో జానాతి పురుషోత్తమం. సో ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణుడు చెప్తున్నారు, ఎవడు సందేహం లేకుండా
పురుషోత్తమునిగా తెలుసుకుంటాడో వాడే సమస్త వంటి వాడు. సర్వవిత్ ఇక్కడ చెప్తూ ఉన్నటువంటి దాంట్లో. సో మరి ఆ తెలుసుకున్నటువంటి ఓ భరతవంశీయుడా, అందువల్ల అతడు నా పూర్తి భక్తి సేవలో నెలకొంటాడు. భజతి మాం అంటున్నాడు, అతడు నన్ను భజిస్తాడు. అంటే ఆ సహజమైనటువంటి భక్తి ఎలా ఉద్భవిస్తుందో దేవదేవుడైనటువంటి శ్రీకృష్ణుడు చెప్తూ ఉన్నాడు. శ్రీకృష్ణుని ఎవరు తెలుసుకుంటారో వారిలో ప్రేమ వస్తుంది. ఆ ప్రేమ భావంలో ప్రేమ ఉన్నప్పుడు సేవ కూడా ఉంటుంది. సేవ వచ్చినప్పుడు మన యొక్క జీవితం కూడా మారిపోతూ ఉంటుంది. సో అదే చెప్తున్నారు ఇక్కడ. సో ఎవడైతే ఆయన యొక్క పూర్తి భక్తి భావనలో సేవలో నెలకొంటాడో అటువంటి వాడు సందేహం లేకుండా ఆయనను పూర్ణ పురుషోత్తమునిగా తెలుసుకున్నటువంటి వాడు అంటూ చెప్తున్నారు. సో హరే కృష్ణ. వైఎస్ లక్ష్మీ మాతాజీ. హరే కృష్ణ ప్రభుజీ. ఇతి గుహ్యతమం శాస్త్రం ఇదముక్తం మయా నఘ ఏతత్ బుద్ధ్వా బుద్ధిమాన్ స్యాత్ కృతకృత్యశ్చ భారత. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. సో ఇతి గుహ్యతమం శాస్త్రం, శాస్త్రాలలో వేద శాస్త్రాలలో ఇది చాలా గుహ్యతమం రహస్యమైన భాగము. ఇదముక్తం మయానఘ, మయానఘ మయా అంటే నా చేత, అనగా అంటే పాపరహితుడవైన ఓ అర్జున. అర్జునుతో చెప్తున్నారు, ఓ అర్జున ఇది అత్యంత గుహ్యమైన శాస్త్రం. ఏదైతే నీకు ఇప్పుడు నేను వివరించానో ఇది అత్యంత రహస్యమైనటువంటి భాగం. ఆ రహస్య భాగము నా ద్వారా నీకు ఇప్పుడు వెల్లడి అయినది. ఎవడైతే దీనిని అర్థం చేసుకుంటాడో వాడు బుద్ధిమంతుడవుతాడు. సో మరియు అతని జీవిత ప్రయత్నాలన్నీ కూడా పరిపూర్ణతను పొందుతాయి అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశం. అంటే ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉంటుంటారు, కృష్ణుణ్ణి అర్థం చేసుకోవడము మరియు కృష్ణ భక్తిలో ప్రవేశించడమే పరిపూర్ణమైన జ్ఞానము. సో ఆ పరిపూర్ణ జ్ఞానంలోనికి ఎలా పొందాలో అనేటువంటిదే మనకి ఈ అధ్యాయం చెప్పినటువంటిది. సో ఏదో భావోద్వేగాలతో చెప్పేటువంటి దాన్ని దీనికి విపరీత అర్థాలు తీయకుండా భగవంతుడు ఏ ఉద్దేశంతో చెప్పాడో దానిని ఆచరిస్తూ దాన్ని ఆ విధంగా అవగాహన చేసుకుంటే మనకి భక్తి అనేది ఆధ్యాత్మిక జ్ఞానాన్ని ఆచరణలో పెట్టేటువంటి ఒక మార్గం అది. సో అంతేకాని ఏదో భావోద్వేగాలతో ఇది ఉండేటువంటి అంశాలు కానటువంటిది. సో కాబట్టి మన ప్రయాణంలో మనం చూస్తే మనం ఎక్కడ చిక్కుకున్నాం, ఈ సంసార వృక్షంలో ఎలా బయటపడాలి, అహంకారము, మోహము, భౌతిక ఆసక్తి ఇవన్నీ తగ్గించి ఆ భగవంతునికి శరణ పొందాలి. మరి మనం ఎవరము అంటే ఆ భగవంతుని యొక్క నిత్య అంశలము. ఈ శరీరం మనం కాదు. ఈ 2వ అధ్యాయంలో కూడా కృష్ణ భగవానులు వారు చెప్పారు, ఆ భగవంతుని యొక్క సేవకుడిని. మరి కృష్ణుడిని మనం ఎక్కడ చూడాలి? భగవంతుడు కొంతమందిని ఈ మాయావాదులు వీళ్ళంతా కూడా అజ్ఞానంతో భగవంతుడు ఉంటే చూయించు అంటారు. కానీ భగవంతుడిని మనం ఎక్కడైనా చూడొచ్చు. సూర్యుని తేజస్సులో చూడొచ్చు, భూమి యొక్క ధారణలో చూడొచ్చు, మన యొక్క జీర్ణ శక్తిలో, మన యొక్క స్మృతిలో, మన యొక్క జ్ఞానంలో, ప్రతి హృదయంలోనూ కూడా భగవంతుడిని చూడొచ్చు కదా. మరి ఎవరు ఈ కృష్ణుడు అంటే అందరికంటే ఉత్తముడు, ఉత్తమోత్తముడు, పురుషోత్తముడు, పురుషులలో ఉత్తముడు అయినటువంటి వాడు. మరి ఏమిటి మన యొక్క లక్ష్యము అంటే ఆ పూర్ణ పురుషోత్తముడైనటువంటి శ్రీకృష్ణ భగవాను తెలుసుకుని సర్వభావేన ఆయనని ఆరాధించడమే మన యొక్క
జీవిత లక్ష్యంగా మనము పెట్టుకోవలసినటువంటి అంశాలు. సో కాబట్టి మనకి ఇవన్నీ వినడానికి బాగానే ఉంటాయి, ఆచరించేటప్పుడు కష్టం అనిపిస్తుంది. కనుకనే ఇస్కాన్ మనకి ప్రతిరోజు కూడా ఉదయం లేవగానే హరే కృష్ణ మహామంత్రాన్ని జపం చేయడము, భగవద్గీత చదవడము, కనీసం ఒక్క శ్లోకమన్నా చదవండి. హరినామ జపం చేయడం, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ జపం ద్వారా మన మనసుని కృష్ణుడితో అనుసంధానం చేయడం, హరే భగవంతునికి సమర్పించినటువంటి ప్రసాదాన్ని తీసుకోవడము, హరే రామ భగవంతునికి సమర్పించినటువంటి ప్రసాదాన్ని తీసుకోవడము, అలాగే మనతో పాటు మన కుటుంబాన్ని కూడా కృష్ణుడితో అనుసంధానం చేసుకోవడము, మనకు లభించినటువంటి ప్రతిదాన్ని కూడా కృష్ణ సేవగా భావించడము, భక్తుల యొక్క సాంగత్యంలో ఉంటూ మనము మన యొక్క ఆధ్యాత్మిక జీవితాన్ని వృద్ధి చెందించుకోవచ్చు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదుకి ఇచ్చా. సో ఇది ఈరోజు మనం చూసినటువంటి పురుషోత్తమ యోగము యొక్క కన్క్లూజన్. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదుకి జై. ప్రభుజీస్ మాతాజీస్ ఎవరికైనా ఏవైనా సందేహాలు కలిగి ఉంటే హ్యాండ్స్ రైజ్ చేయండి. అన్మ్యూట్ ఆప్షన్ ఇచ్చేస్తే డిస్కస్ చేయొచ్చు. ఏవైనా డౌట్స్ అనిపిస్తే మీకు ఉన్నటువంటివి. లైవ్ హరే కృష్ణ.